What is our living standard in this country? What is our living standard in this country? యువకుల సంవత్సరం మరియు మొత్తం లేడీస్ స్టాండర్డ్ తీసుకొచ్చారు. మెగా ఆఫర్ తీసుకొచ్చారు. మొత్తం లేడీస్ స్టాండర్డ్ అందుబాటులో 40 రూపాయలు, 40 రూపాయలు మరియు 50 రూపాయలు. మన దగ్గర 40 రూపాయలు మెడికల్ డెమోస్టిక్ 28% డిస్కౌంట్, మెడికల్ థర్మోకేల్ 28% డిస్కౌంట్, మెడికల్ గ్యాస్ట్రిక్ ఐటమ్ 40% డిస్కౌంట్, సూపర్ ఐటమ్ 40% డిస్కౌంట్. అంతేకాదండి అత్యంత గౌరవ కళ్యాణ 20% డిస్కౌంట్, భూమిక గౌరవ కళ్యాణ